네, 안녕하세요. 반갑습니다. 그리티선입니다. 유튜브로 아주 오랜만에 이렇게 인사를 드리는데요. 이제 주기적으로 주에 하나씩 업로드를 해보려고 합니다. 그래서 프로 열정맘 이지선이라고 해서 우리 나혜나 카카오 채널 강사님이 만들어 주셨고요. 유튜브를 간단하게 촬영하는 이유는 요즘 저에게 그 블로그로 성장하면서 온라인에서 도움될 만한 책을 알려달라는 그런 질문을 많이 받았어요. 그래서 오늘부터 한번 추천책을 영상으로 남겨보도록 하겠습니다. 저의 사무실은 저희 집입니다. 예, 제 방이고요. 제 방이라고 할 것도 없이 옷방입니다. 옷방이고 이렇게 화장대 앞에서 늘 노트북을 하면서 촬영을 하고 있습니다. 오늘 제가 추천드릴 책은요. 어제 한 분께 추천드린 책인데 이 책이에요. 네, 제목 보이시죠? 2억 빚을 진 내게 우주님이 가르쳐준 돈 사용 설명서, 돈을 웃게 하라라는 책입니다. 네, 이렇게 나와 있고, 저는 이 책을, 3년 전에 처음 노란색 책을 읽고, 그 다음 하늘색 책을 읽고, 초록색 책까지 세트로 구매해서 절대 중고로 판매하지 않고 있습니다. 그래서, 이 초록색 책에서 와닿은 문장 좀 알려드릴게요. 먼저 저는요, 여러분들은 돈에 대해서 어떠한 생각을 갖고 계신지 궁금하기도 하고, 빚을 갚아본 경험이 있으신지 궁금하기도 합니다. 저의 첫 번째 빚은 학자금 대출이었고, 제가 그 첫 번째 직장을 다니면서 3년 내내 갚았습니다. 내내 한 1,600만 원이었던 것 같아요, 어렴풋이. 그 돈을 3년 동안 갚으면 굉장히 천천히 갚은 거겠죠. 다 갚고 나서 결혼을 했어요. 무슨 돈이 있겠어요, 그쵸? 그래서 또 빚이 생겨났는데 그 돈을 제 힘으로 다 갚았습니다, 작년에. 그 돈에 대해서 관념이 처음부터 제가 잘못 설정되어 있다는 걸 이 책을 통해서 느꼈고, 이 책을 통해서 돈은 좋은 거야. 돈은 정말 감사한 거야 라는 마인드부터 바꿨거든요. 그래서 혹시 빚이 있으시다면, 혹시 갚아야 될 돈이 있으시다면, 혹은 돈을 더 잘 벌고 싶으시다면, 저는 이 책을 추천드립니다. 제 내돈내산입니다. 그래서 책 보시면 제가 이렇게 읽은 날짜를 앞에 표시하고요. 보이실지 모르겠지만 좀 이렇게 줄 쳐가면서 되게 꼭꼭 씹어 먹었어요. 책을 꼭꼭 씹어 먹었습니다. 그래서 돈을 웃게 하는 방법이 뭐가 있을까라는 것이 궁금하죠. 그래서 여기 목차 보시면 목차에 돈을 받들어 모시지 마라. 돈에게 좋은 기억을 선물하라. 당당하게 돈을 불러들여라. 돈을 활짝 웃게 하라. 돈의 저주를 풀어라. 라는 그런 카테고리들이 있어요. 제가 여기서 첫 번째 장에서 금전운이 좋은 사람의 대전제가 있습니다. 여기 보시면 고이케 우주에는 돈님과 인생님이 살고 있었다. 고이케는 인생님을 소중하게 여기며 살았다. 늘 인생님이 무엇을 어떻게 하고 싶은지 그 의견을 존중하며 돈님과 함께 움직였다. 그래서 인생님 어디로 갈 거예요? 그래서 고이케가 이렇게 인생님 이렇게 부르는 장면이 있고요. 히로시의 우주에도 돈님과 인생님이 살고 있었다. 히로시는 돈님을 소중하게 여기며 살았다. 늘 돈님의 표정을 살피고 우러러 받들었다. 그러느라 인생님은 방치했대요. 그러니까 돈을 쫓느라 인생을 방치했더니 결과가 어떻게 됐냐. 고이케의 우주에는 돈님이 쉬지 않고 부지런히 움직였고 인생님은 고이케의 가족과 함께 여유있고 행복한 시간을 보냈다. 히로시의 우주에서는 돈님이 제멋대로 행동하더니 결국 집을 나가버렸다. 남겨진 히로시와 인생님에게는 매일 빚쟁이들이 찾아왔다라는 내용이 있었어요. 중요한 것은 돈일까 인생일까라는 첫 페이지부터 아주 강력한 메시지를 발산합니다. 그래서 부자의 비결은 단 하나래요. 부자의 비결은 단 하나래요. 돈과 자신의 인생을 대등하게 대한다는 거지. 다시 하면요. 돈과 인생을 대등하게 한대요. 내 인생도 중요하다는 거죠. 돈만 쫓아가는 게 아니라 저울에 올려놓았을 때 돈을 우선시하는 사람 중에 진정한 부자는 없대요. 우선 자신의 인생을 무엇보다 소중하게 여겨야 해. 스스로가 자신의 인생의 매니저가 되어 별표에 있어요. 스스로가 자신의 인생의 매니저가 되어 어떤 인생으로 만들어 갈 것인지 프로듀스 해야 한다는 거야. 제가 여기 별표 쳐놓고 여기 썼어요. 이렇게.
내 인생은 무엇보다 소중하다. 내 인생은 무엇보다 소중하다. 이렇게 적었습니다. 그래서 우리 각자에게는 하나 이상의 우주가 존재한다. 그 우주를 창조한 사람은 우리 자신이고 그 안에서 우리 자신이 신이래요. 내가 신이래요. 그래서 우리의 세계에 존재하는 모든 것이 결국 우리 자신이다. 돈 역시 우리 자신이다. 라고 적혀 있습니다. 우주에 주문을 내었는데 이 사람은 10년 안에 빚을 모두 변제한다? 아니, 변제했다. 과거형, 현재형으로 적었더라고요. 그리고 배우자를 만나고 좋은 가정을 꾸려 반드시 행복해진다. 아니, 행복해졌다라고 과거형으로 냈어요. 그래서 제가 이제 이 책을 읽을 때 빚이 있었을 때 나는 1년 안에 얼마를 갚았다라고 적은 곳이 있네요. 그래서 월청 강사가 되었다도 적어놨는데 실제로 이뤘어요. 이때 적을 때는 못 이뤘는데 그래서 적고 나니까 2023년 몇 월에 달성하고 몇 월에 달성했다도 적혀 있네요. 나는 돈이 없다는 것을 이유로 행복한 인생을 스스로 포기했던 것이다. 돈이 있든 없든 고이케 히로시라는 이 인생을 행복하게 만들어야 한다. 인생을 행복하게 만들어야 한다. 행복한 인생을 포기하고 있기 때문에 돈이 들어오지 않는 것이다. 그래서 여기 제가 질문에 나는 행복한가 이렇게 질문도 하고요. 전 책을 읽을 때 나는 반드시 행복해질 수 있다. 내가 나를 반드시 행복하게 만들 것이다. 그러니까 걱정 없다. 이러한 대전제를 갖추고 돈을 대해야 한다고 합니다. 그래서 어떤 경우에도 당신의 인생이 최우선이 되어야 한다. 별표에서 금전운을 이것이 어떤 경우에도 당신의 인생이 최우선이 되어야 한다라는 것이 금전운을 상승시키는 첫 번째 조건이다라고 나와 있습니다. 그래서 돈을 목표로 삼는 경우 놓치기 쉬운 것 두 번째 페이지에 있었고 목표는 돈이 아니래요. 목표는 돈이 아니라 돈을 사용하는 것까지다. 그리고 마지막은 반드시 해피엔드, 웃어야 한다. 예, 그래서 주문을 하고 돈을 손에 넣으면 계획한 곳에 사용한다. 그 결과 웃는 얼굴이 탄생한다. 여기까지가 한 세트라고 합니다. 그래서 정말 도움이 많이 되었고 돈을 사용할 때도 기쁘게 사용하고 행복하게 사용하라는 내용이 더 뒤에 많이 있습니다. 그래서 이 책을 읽고 제가 하루에 한 명 행복하게 하기, 하루에 한 명 웃게 하기, 가족이 되었던, 이렇게 아는 지인이 되었던 하루에 한 명 행복하기를 제가 지금 실천을 하고 있거든요. 그래서 이 책 정말 추천드려 보겠습니다. 다음 책도 유튜브 영상으로 만나볼게요. 오늘 영상 도움되셨다면 구독, 좋아요 꼭꼭 눌러주시고요. 다음에 봬요. 감사합니다.